요즘 아침에 일어나면 머리가 무겁고 가족이 코골이가 심하다고 걱정해요. 솔직히 그냥 잠버릇이겠지 넘겼는데 알고 보니 김포 장기동에서 코골이를 겪는 많은 분들이 건강 수치에 변화가 나타난다고 해서 깜짝 놀랐어요. 고혈압이나 당뇨로 고생하는 분들이 코를 골면 수면 중 호흡 문제로 혈압, 혈당까지 영향을 줄 수 있다니 그저 소리만 큰 게 아니더라고요. 매일 밤 자신도 모르게 몸이 저산소와 스트레스에 시달린다는 사실 무섭지 않나요? 수면 검사로 내 호흡 상태를 점검하는 게 얼마나 중요한지 이제야 깨달았습니다. 자세한 내용이 궁금하다면 드림이비 이누가를 검색해주세요.